연지 씨 지금 뭐 하고 있죠, 우리? 고구마 먹고 싶어서 고구마를 익히는 걸 보고 있어. 야, 고구마 언제쯤 다 익을 수 있을까, 이제? 저번에 아빠가 고구마 구우는 처럼 다 익었어. 한 10분 정도? 10분도 안 걸릴 것 같아, 그지? 5분이면 될 것 같아. 우리 5분 동안 기다려보자. 고구마 어디 있는지 볼까? 고구마 여기 있어. 고구마 와, 엄청 맛있겠다. 뜨겁겠다, 그지? 고구마 맛있어요. 맛있어요. 아, 뭐 할머니 물어.